మరి దేవుడు నమ్ముకున్నవాడు ఎవడు మోసపోడు. అయితే చాలామంది ఇప్పుడు అబద్ధాలు చెప్తారు. ఏ స్వామిని నమ్ముకుండ్రే ఎవరు కులదాకా చేరబెడితేలే, ఏ స్వామిని నమ్ముకుంటే వాళ్ళ మతంలో పోడిస్తావులే, నీ బిడ్డకు పెళ్లి కాదులే, నీ కొడుకు ఆడుంటే 40 ఏళ్ళకి పెళ్లి కాలేదు వాడికి. నా ఫ్రెండ్స్ చాలామంది ఉన్నారు ఆడుండాలే, వాళ్ళ పెద్ద కులం వాళ్ళు 60 ఏళ్ళు ఉంటే ముసలి పెళ్లి కాలేదు. ఇంకా ఎవరన్నా ఉడుగున్నాడు అప్ప అంట, 60 ఏళ్ళ వాటికి మళ్ళీ ఉడుగున్నాడు అప్ప అంట. నీకు ఆడుంటేనే పెళ్లి కాలేదు రా వెధవ, ఇడు వస్తే పెళ్లి ఖచ్చితంగా అవుతుంది, నేను రాసిస్తాను. వాడు ఎవడో చెప్పంట, మీరు ఏ స్వామిని నమ్ముకున్నారో ఆ ఏ స్వామి విడిచిపెడితే నీ బిడ్డకి పెళ్లి అవుతుందంట. మళ్ళీ విడిచిపెట్టి 3 ఏళ్ళకి నీకు పెళ్లి కాలేదు కదా. మరి నమ్ముకున్న సంవత్సరానికే పెళ్లి కాలేదంటే మరి 3 ఏళ్ళకి విడిచిపెట్టేసినప్పుడు నువ్వు ఎందుకు పెళ్లి కాలేదు నీ బిడ్డకి, నీ కొడుక్కి? మరి ఇన్నేళ్ళు ఆడే ఉంటివే, ఎందుకు నీకు గర్భం కాలేదు? వచ్చిందో ఇప్పుడు పెండ్లి అయితే మరుసటి పిల్లకాడు అడగడనా? మరి దేవుడు నమ్ముకుంటారు, చర్చికి పోతురి. ఆడ 60 ఏళ్ళు ఉంటేవి నీకు ఏం కాలేదు, వీడికి వచ్చినాక నీకు కలిగింది ఏం తెలుసా? నీవు నీ కుటుంబం సమాధానం. మొదటిది అది, నీ కుటుంబానికి కావాల్సిన సమాధానం. సమాధానం లేక, దిక్కు లేక, అనాథై కొట్టుమిట్టలాడి రోగం వస్తే ఇంట్లో సొంత అన్న తమ్ముడు ఒకసారి పట్టించుకునే స్థితిలో ఉన్నప్పుడు వీడికి వచ్చినాక ఇంతమందిలో ఎవరో ఒకరు వచ్చి నీ కుటుంబాన్ని ఆదరించి ఓదార్చి మేమున్నాం భయపడదని చెప్తుంటే నమ్మకం బిట్టా, ఇళ్ళదు బిట్టా, అంత బిట్టే ఒక బిట్టా. ఈ మొదలు కొత్తలు తయారైపోయినారు. గర్వాపాసి అంట. ఎవరిని రా మీరు గర్వాపాసి చేసేది? బలహీనుల్ని, చేతకానుల్ని, బలంగా ఉండే వాళ్ళని గర్వాపేసి చేయండి. అసలు మీకు ఒకటి తెలుసా, మనము రక్షణ పొందక మునుపు మన జీవితంలో, మన కుటుంబాల్లో మనకు మన వాళ్ళే ప్రేమించే వాళ్ళు ఉండలేదు. అప్పుడు తినేకి తిండి లేకుంటే పక్క ఇంట్లో అమ్మ ఉంటుంది, లేకుంటే నాయన ఉంటాడు, బాగుంటాడు, అమ్మ నీ పిల్లలు ఉపాసం పడక 10 రూపాయలు తీసుకున్నటువంటి స్థితి లేదు ఆ రోజుల్లో. ఎప్పుడైతే యేసుప్రభుని నమ్ముకున్నావో నీ భర్త, నీ పిల్లలు, నీ కుటుంబం మార్పు చెంది 10 రూపాయలు నువ్వు మిగిల్చుకొని నువ్వు బాగుపడుతుంటే ఇప్పుడు ఏమిచ్చిరా కులంలోకి పోతే? మామొస్తే ఏమిస్తారు? ఏమేమిరా దరిద్రులరా, రక్షణ ఇస్తాం అంతే, మేము రక్షణలో నడిపిస్తాం. నీ దగ్గర డబ్బు ఉంది, దాన్ని నువ్వు మిగిల్చుకుంటావు అంతే, అంతే కదా. రోజు 10 రూపాయలు బిడి తాగేవాడికి మిగిలితే 300 రూపాయలు మిగులుతుంది. రోజు 100 రూపాయలు సల తాగేవాడికి 100 రూపాయలు మిగిలితే 3000 రూపాయలు మిగులుతుంది. 200 రూపాయలు ఓసి వాడికి మిగిలితే 6000 మిగులుతాయి. ఎవరిలో ఉంటా డబ్బులు? మీ ఇంట్లోనా మా ఇంట్లోనా? ఎవరు మిగులుతా ఉన్నాయి? నేను చెప్పున్నా, ఒకటి బాగా అర్థం చేసుకోండి. ఈ మతాంతర ఏమంటారు, ఇది ఏ మతాంతర? బలవంత మతాంతరం చెప్తారు కదా, వానికి మీ మీద ప్రేమ లేదు, వానికి ఉండేది మీ మీద ద్వేషమే. మీరు బాగుపడుతుంటే వాడు సహించట్లేదు, ఇంతే సింపుల్. ఒకప్పుడు మీరు వాటిలో పనులకు పోతుంటారు, ఇప్పుడు పనులకు పోతుంది, మీకే మీరు ఒకరికి పని ఇచ్చే స్థితి దేవుడు మిమ్మల్ని పెంచాడు. ఒకప్పుడు మీరు చేసి ఆపుతుండ్రి, ఇప్పుడు ఇచ్చే స్థితి దేవుడు మిమ్మల్ని పెంచాడు. వానికి ఏమంటే వాడు మా దగ్గర రావట్లేదు కదా, మాకు 5 రూపాయలు వడ్డీ ఇస్తుండే కదా, 3 రూపాయలు వడ్డీ తీసుకుంటుండే కదా. ఇప్పుడు మీరు ఇచ్చే స్థితి దేవుడు మిమ్మల్ని పెంచాడని వాడికి అసూయ. వాడు నిజంగా మనం ప్రేమించేవాడైతే, వాడు నిజంగా మిమ్మల్ని ప్రేమించేవాడు వాడు చెప్పాలా, శబాస్తమా ఏనాగుతామా బేషాగి బిడ్డపా అనాలా. అట్లా అనలేదు వాడు. మతాంతరాగబెట్టి